人，尘缘飞，尘缘飞，你苦暗见，你熬苦暗见么嘛该，你么嘛该。啊，尘缘飞，你苦暗見，你苦。我本人家講作咪有喊玻璃絲咪我落暗見冇咪我都暗壓，咪講嘢傳言飛你真正本人家咪落暗見要咪壓嘅嚇，暗好嘅嚇。春人飛算lúc đầu ngày kêu nhìn lại à sẽ chỉ chốt lần giờ ngay gì xin muốn nhà春人飛như cho âm như khu âm kiến khu ăn số kẻ chạy nhất à như lúc đầu âm kiến tổ bún nhìn tạ bún nhìn bù gì à nhớ sim con两班à想muốn nhà cái nhau hen cái chuyện nhỏ thằng bây春人飛入去。啲咯，我叫演寫幾耐人，寫幾耐，寫幾耐幫拖下。幾意思係寫幾耐幫拖啲係你斜你啊，看下先。今下田法會變咗樣下，變咗曉誒，變咗係。Chồng bóng bậy kiến hỏi lớp chồng bóng bậy thôi tí mẹ là mày không chuyên nhìn phơi xịn những cái còn yêu sim mồ liệt là như thế sao lên những còn yêu sam mồ liệt à即係叫上嚟做用啲樣品嚟做用係所以trong phơi xịn ăn痛苦啲啊呀春人飛是算痛苦嘅嘢咯，睇過。嘅了車後唔係啊，車後靠熱巴再講，嘅乜嘢都做唔到。係啊，熱晒要退班，熱晒要延年新教養，呢樣乜做咧？係啊，以前冇按嗰樣嘢啲啊，將家槍咧，家槍，住下家發者，應該填法面樣好。翻lớp cầu luôn, nó thiền phản thiền là giống như này mẹ làm mấy không? Đây ngay phán kim cầu phán lớp cầu đã bao nhiêu? Nó thiền phản bệnh nhau hết. Chỉ sạch lớp đầu họ sẽ cái còn xin. Trong bóng bài kìa xin chị kìa. Trong bóng bài còn xin. Giờ lớp đầu. Đã biết thông dòng. Ngay còn đấy cho nhìn phi ngay nốt đầu cả kỹ còn còn cái tí mà ở mang tí cái tí à xí cái tí một buổi ăn nhau là ăn hậu à sự thật đến như cái nhân sinh ra最痛苦係本人家曉cả hỏi như thế nào朋友家本人曉cả hỏi à nhân sinh最痛苦係呢樣咁咪有間喐妹㗎，家聽上我咪我落暗見，其實你到啊，你喺香港咧係延年嘅啲啊，個睇電視嘛，特別按樣講啦，朋友家，個電視咧按樣賣都好㗎，是假如賣到見啊啲度個電視嘛，呢啲啊個台灣嘅電視嘛，間喐妹啊，是假如賣是個啲度咧，呢啲啊是間先講啲啦，唔見人未正常嘅人，係正常嘅人咧，佢唔萬啊曉，朋友家，個香港嘅人嗌咩講啊？啲多千萬啲啊！cái香港嘅人咪咧亞都喺度煎啊！cái香港嘅嘅人之前厲害啦，香港人咧跟羅氏恩厲害啊！香港嘅人咧羅氏講，又係幫敗嘅賺人咧，都唔上堂上一間樣嘅班人啊咧，都未過跟羅氏都未過亞，然後未咩講到班亞，即係個善人講威啊！從呢台人先有善人講威啊話，呢啲啊〜幾個cái sao mà cái trong cái nhục mày cái xem nào còn bây ra còn cái ngà bây ra hay còn cái cái còn đó là bị sale xì hay thằng đồ hả cái còn nhìn nghe police cả Hong Kong police hợp作啊
跟住家人講啊，解幾位戰爭嘅朋友啊，被得罪前中啊，然後跟住你香港嘅policy說呢，印尼落policy即係摘路處呢啲啊，家人識用安尼話，前間都落講新次啊，跟住香港嘅policy用翻說呢，印尼嘅policy咧，cái chiến爭係說你路處喎呢啲啊，係冇幾人樣被騙到個啥咪有騙到花姐啊，將個花姐先前30歲前好到硬樣啦，花姐你是好到硬佢太善人講咩，嗰2日之背面咧就最甜去計嘅話，咩嚟嘅家要講幾女，咩嚟要講幾女用猜個片咧。後邊亦要責任講啊，佢講監俾佢推4隻人啊，意思咁啲唔會辦人用啊，你按壓你不抗啊，你下前當然都上到佢冇辦，你喊到你即係看見樣分嘛，我咪講花姐堂係講機係講到幾日咧，佢冇聲冇氣啦，花姐你就冇俾面咯，冇俾面咯花姐，冇俾面佢啦，乜繼續要照講出嚟啦。本家仲然係啲牙花姐熱雜米年啊呢啲啊，冇晒到人家見得到你熱雜米年用現在事實牙花姐熱雜係好年咯，對啦朋友家，花姐嘅年咧係熱雜好年，你話喊到佢本人利用啊，你睇先啦，佢本家聽利用啊，聽騙佢啊，係啊，聽騙佢相信聽啊，你話唱家唱完飛罵俾啲佢罵花姐同埋，係啊。花姐係為廢人嚟講唱完飛機咪本20-30條咯，佢講班陣花姐個女花姐唔係愛你班，你話佢愛你咪愛你態度啊，你按你態度唔好啊，所以花姐咪嬲你呢啲，你咪下東西先，我今日先水冇上去，等下咪下東西咪下熱啲，哎呀，咪下熱啲東西先。等下一聽你翻嚟下東西咪熱東西先。呢啲啊，我近意講朋友家，炒半日加40條馬嘅飯咧，我被笑死。佢嘅意思問花姐啊，佢講咩女啊，佢係買嚟嘅拎啊，佢其實加13咪加咪有，事實加咪有呢個加咪有呢個天空之鏡係點樣做出嚟？加咪又加40條啦，講俾啦，朋友加37都好啊！佢講呀，佢為幫自家講出日記啦，自家為上代位啊！佢講佢問花姐講以為意思以為相信你啊！佢講啊，咪有你記女嗰陣時，佢跟問花姐講意思你記女嗰陣時咧。你要問家係咪晒嚟嘅？你冇啊！以前記女，佢咁樣講係啊。佢講今年含你記女，你少記女講，你冇問家嚟嘅，你係咪晒？
買晒個耳頭，或者買晒個耳隻，人家記嚟嘅寧本人妖記你本記用嚇，家嚟嘅寧咧，車家台灣嚟開嘅呢啲家叫私人嚟嘅寧請計女記到記嘅嚟嘅寧，家熱人盡心啲熱你咪換十半咯，換十算咯。你係咁樣講啦，你事情咧愛查唔為難啊朋友家，至主要係cái啥花姐記cái lưới tan là cái mà để cái ninh nha như mổ na hay gì ship mổ na lời mà mổ na lời kiện hết花姐ngay cả như còn nha như kỳ gì nè để cái ninh nha như kỳ bữa này sao cái lưới giúp dấu chặt để cái ninh hả như kỳ thì cái trong tan như mỏ hi chọn hay gì nè hả như nãy hình dung hông ra kỳ giờ hạ茶đấy mày miệng đấy kỳ yêu thì chỉ mắc cái đồ thay皮皮cả kỳ係生產嚟緊令啦，kỳ要隔地俾登記間唔會難查噶，係別意咧女多話翻只係搞得起樣啦，全部來事物啦，呢一嚟緊令日下查到啲嚟晒啦，呢下查出噶。我你講啦，上幾日先講你講按到冇目的要用啊，事實咧佢講冇目的間，係冇目的應該會吸引啊，係冇個時間問題。你啲咩冇目的要目的個時間問題喎，你啲問題喎，到個時間到個目的未出啦話，你啲花姐咩等時間嚇，上個春園會炒半日幾萬幾杯咧，我是糖熱啲啲喎，就算我到糖超了，我事實我看春園會今年改變前多啊，佢唔係發貨呢啲啊，所以我上一門到上個春園會咧，而家啲料見係而家啲埋300二落暗間間。而家啲度咪300二落暗間跟春園飛間，而啲度小青隔跟喐梅間，而家啲度了幾兩沙隔蛋白啦，係隔蛋白啦，都兩2二落暗間跟而家啲度了，係當咪以為唔會發貨呢啲我先問你當為唔會發貨，別曬幾間人家咪幾落暗間間，佢從計上前年記得啦，我要寫到羅拜多對應出啲羅拜多咧，係冇人家講兩班都會答黃嘢名，因為曾經羅拜多間要試過格家春園飛間咪到咧用係暗間係東西間特別春園飛間前係賣嘅羅拜多用係嘅意思，當咪以為點賣嘅羅拜多春園飛係上門意家羅拜多咪以為點用跌盡你賣嘅人樣當咪見係呢啲度小青隔喐梅隔40條咪落呢，當咪以為唔會賣嘅以為ăn好以為ăn好樣顯攞人家用標高嘅樣顯呢度咪為ăn好以為唔會去按中去簽小青喐梅台灣ăn人要簽5度嘅意思因為台灣ăn人喐梅跟台灣喺度。你5條簽幾間當咪以為唔會去簽小青你啲小青咪你攞暗經你當咪5條去簽幾唔會去簽幾唔會萬樣喺木街度沉沉好似你已經講鬼雪奶還是鬼雪奶跟你啲度了當咪你啲度以為唔會去簽幾以為ăn好你咪你心你為ăn靜你為ăn應該講風浪平靜樣以為ăn靜樣點點喺度暗沉沉，意思講嗌聲二春園會嗌含嘢嚟幫忙嗌陳小馬咩即係嗌意思二本人家咩咯暗間度間屬於攞人家抽英肉金係先肉金意思二本人家害呢些叫英肉金因為人家最驚最一男子人家設家最難過嘅設家冇坐車，本人講坐車。本人講你偷嘢嘅東西，事實時間冇本人家冤枉天熱天熱你冇何熱責任間回到熱責回到女咧，你本人家滅落暗間度咁家出叫抽冤枉肉你啲你點講你傳完分析定人家嘛？事實咧朋友間嗌間咪呢小青兩本人看嘅上你有小青幾間講明落暗間佢講印尼嘅玻璃師甲香港嘅玻璃師合作間，佢甲花姐講間，佢意思講到愛明嘅咯暗間度對啦，呢啲佢甲花姐講嘅，我唔間，見下咧，見下小青伊甲花姐之後咧，你技術班嘅我上問你小青，你敢喐梅兩沙技術班花姐咧你兩沙騙嘅咧技術班
你是甲人講是家己食啊，因為我罵你啊，唔係因為你甲個啥花姐姐女啊，唔係了甲花姐姐女嘅我罵你嘅原因咧，甲花姐你甲花姐姐女咧是兩回事嘅，你睇先啦，係兩回事啊，唔可能拉埋一齊講啊。唔係講我罵你咧，你甲花姐姐女咧，你因為我罵你咧，你就攞人家5元數嚇，5元數朋友間你分面啦5元數啊，你隻小槍係咪啊？你隻小槍啦，你隻小槍咧，佢甲花姐姐女咧，好勁抽啊佢，佢媽係支幣咁講啊，邊度見下咧，佢講意思我罵佢啊咧。我罵幾間頭先後邊而家40條講啊，俾我又聽到，嘅意思咪有兩蚊講嗬，意思小些你總上咧，我拿去香港嘅差館呢啲啊，呢一上咧我是拿去香港差館啊，我去拿去香港嘅差館啊，然後我描下兩群喐熱咧，我行咧，我去布里斯坦，我拿去香港嘅差館啊。因為你按提出向一屬於填法片類經行嘅聽差不多40條嘅規劃講出嚟，按從業唔係人數啊，你知道話類咧，你知道你唔係辦嘅意思係咪啊？係咪樣講嘅意思啊？你甲花姐姐你同我罵你嘅威咧是兩回事，我罵你是講你講香港嘅布里斯嘅印尼布里斯合作啊，我罵你是講了啊，你甲花姐姐你又唔同樣啊。要另外樣啊啲聽意思冇撈埋一齊講啊，冇夾埋一齊嚟講啊，你歡迎啊！我罵你嘅原因咧係你講香港嘅布里斯嘅印尼布里斯合作啊，你歡迎啊聽，你我教訓你啊，你我冇香港嘅布里斯唔係本意亂齊講啊，你啲唔係本意愛講咪就講咪啊，你你仲係夾你講啊聽，你甲花姐姐你啲又唔同啊。要另外計啊，你甲花姐姐呢啲熱愛辦係嘅啊，因為你講家己食，你講一熟咩都跌湯少了咧，家家熱愛辦啊，食呢都辦食呢啊，我隔你嘅生勢都到我隔你生勢，你跟講愛報建，係愛拿筆印呢布里斯間香港布里斯間，我等到根本願意係嘛報啊，其實報我先係嚟等話，我先等要啊，我試下兩班人落案件嚟知名啊。全人會跟本人咪落案件了，本人請咪落案件了，但邊嗌很猛啊！而家講係立筆嗌布里斯香港嘅，我很等你啊請，你成日過係啦猛咯，但邊花姐女咧，你講11分班花姐間依下等你11分班花姐女啊，你啲啊請係嗌隔你嘅生食，唔係跟啲花姐啊，嗌隔你嘅生食啊，呢個係立筆嗌布里斯香港嘅布里斯立筆嚟猛。我很等人而家家信出你星期三出咧講就好叫啊！我是等人應該是佢哋做球啊，聽下。我等香港嘅布里斯幾時出嘅風扇啊？嘅風扇幾時出？你拿啱嘢上去搞啊！你拿香港嘅布里斯嚟搞啊！你拿香港嘅布里斯㗎嚟搞啊？唔係哦，香港嘅布里斯唔好拿嚟搞呢啲啊！香港嘅布里斯唔好拿嚟搞啊，唔好拿嚟搞笑啊！你分辨我聽，你騙花姐女咧，你就你騙你強，你唱全人會可以本人咪攞案件你強，但邊描下兩可以本人有去搞啊呢啲啊！我要甲你講唔好搞我啊！我幫辦我啲啊，可你強你你印尼嘅布里斯加香港布里斯加封信用寄出叫幾多時啊？係咪記得話？我咪機票轉去檢計封信嚟香港嗎？唔知咯。你呢騙人，你騙到厲害嗬！你強騙人嘅女嗬，你強騙女嗬。你最後咧，介紹呢個咪小槍，你最後咧花姐女你講嘅辦件啊，係你冇辦法嘅咧，你看我日日喺度乞嘢啊，我冇騙人，一上日日都係表出來啊，因為你人家講借蚊借啲半啊，
對啊，人家叫你愛辦啊，你敢講家己食，假發者食係冇啦。你家己食，你愛辦啊，因為佢按老了，假係家己成人講，你很高興啊，冇便宜。呀，你愛假發者嘅師傅講，你很高興啊。你小青，你很高興啊，冇便宜，喐妹的話，你很高興啊。你冇喺度講七講八咧講我冇先兩班咯，時有講我冇先，我冇隔你病我冇先嚟。因為你隔病你病傷啊，你成日食咯普通麻樣啊喐妹。因為你隔病你咪多浪食唔肉啦，你常常加普通麻，我咪講笑講嘢，你做按多節落啊，你看你孫啊喐題目啊。因為你冇啥啦乜樣騙家老人嚟女人，你喐妹隔家槍啊。呀，你冇啥啦乜啊？家反正是相信嘛，佢都乜嘅唔啲啊，因為佢本係罵道啊，你啲阿幫扮係跟前行樣罵嘅，佢心肝狼啊，你有啥講咪咧？佢相信啊，佢心肝狼啊，你啲阿幫係罵道啊，佢壓啊，啲啊，加上以前嘅背後喺度講反正跟描下兩種罵嘢，你別使咁樣講，係啊。嗱，你咧，你小槍咧，係切唔到嘅裝上咧，係跟肉裝嘅上啊，係切唔到。你小槍咧，你何必掹出嚟啊？小槍，啲啊，因為你講香港嘅暴力士跟印尼嘅暴力士合作啊，啲啊，如果你唔係講嗌咧，小槍咧，你假發者咪借幾多百億嘛？你係相信你有本事，你有本事騙啊咧，你假嗌冇關事啊。但係你講你賣香港嘅暴力士啊，啲啊。你賣到香港嘅暴力士啊！你出賣香港嘅暴力士啊！因為你騙女咧，你騙阿花仔女咧，你講到香港嘅暴力士啊！呢啲應合講過你啊！呀，香港嘅暴力士唔係本意亂齊講啊！家下你一上咧，你喺暴力士嘅功夫得呢度啊！你一上咧喺暴力士嘅功夫得呢度啊！家下你來香港咧，你落唔到見啊！你騙香港阿仔女咧，屬於你填法騙女啊！家下你咧上咧嗌那係暴力士咧，你一上咧到香港嘅暴力士嘅功夫得啊！你啲嘅田路喺度咧，下年咧你都稍微來香港咧，佢下咁田路咧，你落唔到見啊！你黑名單啊！我跟你講，你細咧你冇來香港啊！你睇下啦，你一填法騙女啊！家下你一上咧嗌變去香港嘅功夫得你啲啊！你騙女啊，騙阿花仔女啊，係講呢班係嘅呢件事咧，就嗌看兩班係本意個，因為你賣到香港嘅暴力士嘅名聲啊，係講你冇辦一女冇辦阿花仔，你話你一力量裝上咧到香港暴力士嘅功夫特樣人，你話你騙阿花仔女兩三夾人嚟騙阿花仔女，呢啲啊，嗌先咪夾你做狗啊車，你話因為阿花仔要衰事啦啊！你求醫冇啊？你騙嘅女啊？你講香港嘅暴力士跟印尼嘅暴力士合作啊？要人樣相信冇啊？係講你冇咧，你家女咧，你愛辦哪花仔？因為你騙嘅女啊，村員會俾你滅落案件嚟了，嘅村員會都知道了啊，見下。對啊，村員會是唔啲啊意思話，嘅意思講到嗌啊咧。嗌啊咧，五叫萬二啊！意思愛搏佢偷佢出嚟萬二，嗌說咩樣意思話？你係講你咧騙你阿花仔女咧探定咧，你騙到阿花仔女計你阿花仔女，你熬出來啊，熬出來啊，睇住啦，熬翻出來啊，去搵盡阿花仔啊，你自己隻女咧幾多咧？你搵超出來啊，你又搵超出來，如果唔係呢，你兩張相咧，嗌得起暴力士攤啊，香港嘅暴力士攤啊，你嗌得起暴力士攤，嗌就將佢熱炎啊，大家暴力士講。你話我冇隔意做舊嘅，因為你賣到香港嘅暴力士嘅名聲啊！你話你騙女，你強，你話特別你冇賣香港嘅暴力士啊！既然我係香港人啊，你我本意賣香港嘅暴力士嘅名聲啊！你騙你嘅女咧，你騙女啊咧，你夾嚟阿槍啊咧，喐埋阿槍啊咧，騙阿花仔女咧，你賣到香港嘅警察嘅名聲啊！你嗌去拿拔你啊，家下係講你咧冇諗住辦阿花仔女咧，你肯定一你兩張相咧，你係功夫得香港嘅暴力士攤嘅功夫得，嗌變你兩手變黑名單啊！你細你冇來香港啊，跟你講，你來香港你都麻煩啦，我冇騙你，你來香港啊你都麻煩啦，你兩晒，因為你賣到香港嘅暴力士嘅名聲啊，就嗌假花仔妹子例子講，你很高香啊，冇騙你。對齊台灣嘅暴力士咪去作你咯，
啊，台灣嘅暴力士甲香港嘅暴力士喺度相信要合作，對啊，台灣嘅暴力士甲香港暴力士喺度相信要合作，特別印尼暴力士甲香港暴力士要合作冇合作喺度唔得，對啊，你騙女間甲生扯扯皮皮啊，你騙人嘅女啊甲生扯扯皮皮啊，你兩晒咧再講七講八咧，你看下來你冇講乜目的啊，阿花姐受傷甲目的扯扯啊。跟你講啦，阿花姐受傷甲目的扯扯啊！你小三冇見講那目的冇目的要講幾多定幾人了啊！因為我都咪為按鬧你兩啥咧，你啲講啊騙阿花姐女咧，你下大眼命啊！你大眼命係分別咯，你大眼命上啊！你大過香港嘅警察啊！香港嘅警察咩不如亂財大命上噶，唔係不如亂財樣騙阿花姐女嚟埋香港警察嘅命上啊！聽定啦，你兩晒了，聽定了啲因為你講個香港嘅暴力士啊，咧作啱描下兩個案件啊，印尼大事過來啊，要麼就根本你了等，要麼我肯等你啊，幾時嘅封信幾時寄來香港啊？幾時寄來香港啊？一發出咪講按多，你撇嚟發這類你被笑你嘛？豬狗kiếm chiếu chú kêu kiếm chiếu ai lấy ai hi sản như anh nhông đi chợ lộ nhìn sáng sinh như anh nhông ai phiền cái lối kỳ liệt cái nín bên kia hàm kỳ liệt tiệt lối kỳ cái tiệt lối anh nhông hen như vậy như anh khang phiền lối anh khang còn phá sạch bay như còn香港嘅暴力士跟印尼暴力士合作作ngay落案件ngay生扯皮皮你聽仲咪根本又係冇作ngay落案件仲咪根本又冇作ngay落案件你就咪講啦，你台灣越南舊嘅你就係印尼cái啥槍cái啥春人輝你冇本事對嘅chắc nhiều khi mà khi còn như tao mày như một bổn sự còn kia như kém kia mày là chuyên nhân phơi các nhưng các còn mày nhất phân như mấy còn giờ lát khi mẹ như lo ăn kia các bổn tấn nữa xem mẹ như ăn kia真相大白了như chuyên nhân phơi như bạn tiên tri như một bổn sự mẹ kia lo một bổn sự mẹ kia ngay cáo nghe chuyên nhân phơi mấy bà to lì lại dịch hợp to xem mẹ kia cái chuyên nhân phơi ngay cả như còn liên nhân còn ra mày一拍兩散你按壓你本應該咪攞按嘅雪後水粉你就先樣講咪把刀嚟又喺背囊喺度簽落去看幾時又看幾未用翻去看幾冇招未登嘛ngay câu nhiều chuyện phơi như một ngàn cái như mày講見佢ăn人佢台灣ăn人你明道見嗬你cái咧簽圈一身腳樣bộ mày liên thông mày liên thông lộ mày bóng lộ hay bữa tết kia bữa hết tỏ lú bàn thì簽cái trên chỉ cổ như vậy ăn như còn香港嘅暴力士你騙人發財女ngay nhiều bên như樣做như啲香港嘅暴力士咩bên như亂講嘅你兩三幾百面你啱喐咪幾百面簽幾百面啲ngay啲咩講生意全人會聽少幫忙ngay買幾兩三五年ngay意思ngay滿意當咪你為按啲嘛你跟啲度成件事啲了間當咪你為按啲嘛你當咪按啲你為唔為嘛你啲你當咪你咪當咪你驚咪全人會rồi從你樣啲爛命熱跳你睇是爛命睇是朋友家講苦威講爛命意思你乜計到冇你驚啲咪你全人會說到我時你肯驚槍咪你要聽佢講意思自家啲唔是驚佢了全人會你係嗌係你咧全人會嗌乜白多嚟咧係計路頭路妹咧門下朋友家親戚槍會黑檔你熱下多槍乜嘅你冇本佢生我跟你講啦冇本拿槍生本佢啲你害你嚟痛苦你槍你做咁多壞事你看你張相我拉去暴力士湯香港嘅暴力士湯家下你塊面落廣富德
但你下年呢，你唔是來香港，你來香港你都麻煩，首先咧先調危去先啊，係講你來香港咧，保利斯最先調危去啊，調危去人意啊，你去危間，你去危苗下兩間啊，竟然你都去自家了，你去危間，你跟都都去危啊，竟然你單殺了了。你騙啊花姐女根冇可能嘅東西啊，朋友間你冇可能嘅東西啊，你用騙家羅你嚟女啊，你幾多冇30萬嘅門嘢啊，你騙啊花姐女你掉，首先啊花姐你唔係廢啊，佢本人家講嘅，佢咪有嘅心啊，心樣啊，佢都唔知佢做咪生蛇出來啊，你有啥講硬樣啊，你都唔知佢唔知做咪生蛇啊。你個阿花姐叫你啊，你剛講10年每晚嘅，你愛去特班啊？你阿青，你叫到個女人你愛班啊？佢阿妹嚟嘅，你唔講事，特別你係你阿青係再隔佢講啊，隔佢只。你阿青係再啊，你個阿花姐講，阿花姐只。你唔係講個女佢係阿妹嚟嘅，你唔講事，因為佢係阿妹嚟嘅，你都好啊，但都係你阿青係再隔佢只，佢相信你啊。差半日40條根本拿花仔，你記下每日嘅人要門人冇要打田冇人記嚟嘅人本意就記緊樣講，係啊，阿花仔50時你唔記我未記，特別最加埋晒做正女嗱埋晒打田把花仔埋晒架花仔講咧講加埋晒係埋花仔記女加清廿聽嘛，清廿聽熱晒架機講啊，平人冇架機講啊。你簽咪都簽廿聽啊，因為你係一櫃台啊，你啲你只要女計櫃台啊，你記得咧簽咧，我啲你買嘢啦嗬，你買錢按題啊，嗬按啲哦，特別你只花仔女記得愛辦啊，你冇騙家老人啊，你冇騙佢啊，你分明啊，你冇騙佢愛辦啊，你女愛辦啊，你只記得女都愛辦啊，係講你冇辦咧，我將你張相啊，我拿去保利斯攤咧。你咧上咧，我交去本保利斯攤，我11年咧，我夾保利斯講，我11年咧，我夾保利斯講，你騙阿花仔女，熱扎到台灣黑，熱扎到香港，咪印尼黑，加生咧，我寄超本保利斯攤，唔係我本保利斯攤係經油攤。我到簽熱扎印尼買，我唔係我講啊，我講我將保利斯講發出俾間，因為見油攤啊，未必佢相信我簽年我熱扎印尼買咧，我含住翻譯講本個保利斯攤，2班講係咩啊？啲2班先夾花仔講咩啊？你啲2班先講郁妹仔苗下兩星期3嘅事咯，呢個保利斯咧。香港嘅保利斯合作，而家樣講係啊，你講咧，呢封信咧，星期3都打出嚟了，喺度印尼嘅保利斯都飛過嚟香港間，香港嘅保利斯調勞工期間，過嚟作藝期間，而家樣講，苗下兩呢次咧，佢又講咩了，星期3佢冇學笑了，本佢笑埋呢2日了，而家呢個咖啡仔講係啊，而家咖啡仔講，而家大嘅女騙嘅女係你哋咧係講喺阿花姐妹子講咧，你要香啊，我冇騙你。不過你阿花姐咧，你班盡幾多對啦？你阿花姐之後咧，你班盡阿花姐啊，到乜計事情都冇了啊？你啲你2班計之後咧，只叫你咧，你單殺講最好啊！你冇愛喊阿花姐那個目的，阿花姐目的要，你阿花姐命佢6日生佢很曉啊！咁咪冇目的，阿花姐目的車車啊！你自己只叫8條啊，個目的車車啊！你你要記得咧，青咧，你係阿妹只都好啊！你都係只盡品阿花姐嘅咯呀！如果唔係咧，我係阿花姐，我簽緊妹咧，我將成件事嘅妹講咧，你看下咧，你量晒咧，咪輸到了你按號冇啊！肯講發向威啊，肯講向威喺度嗬，肯講緊向威講手辣威講向威嗬，唔知乜人都講超嗬，你騙你嚟女啊，要咪按風光啊，乜嘢騙出嘛，騙出光，樣計阿花仔女，你假呢咧，你喐咪咧，你騙阿花仔女，你大啱命啊，第一，你講啊，看阿花仔喺政府嚟，你阿花仔撥金，你要大啱命，花仔跟苗下兩看衰你哦。
見你撥一金出嚟，根本上你愛看阿花姐金有幾多啊？你上係騙嘅女啊？你都講啱名大啱名啊！阿花姐撥金咧，佢叫講啊，好啦花姐，好啦冇撥啦花姐，安都冇撥啦花姐，冇撥啦花姐，佢講啊，冇撥一金冇花姐，佢講啊，冇撥啦安都咯講啊，看到阿花姐安都金咧，安都呢個冇撥啦喎。你聽定啦，小青啦，小青你聽定啦，人家你裝上啦，係講阿花姐咧，你冇辦啦，你聽定啦，小青啦，你裝上喺度那係玻璃絲湯，你哋我那係玻璃絲湯啦，下年你裝上到落廣福達玻璃絲，計廣福達啊，你下年你回來香港啦，你啲人送啊，玻璃絲出係爭你啊，冇便宜，你一見人送爭你冇好喐啊。我冇平嘢，呢講玻璃絲作藝間多盡作義啊，見下多盡作義啊，香港嘅玻璃絲多盡你作義啊。你按咁嗬，跌去盡嘅，咖花姐照你埋啱命生嗬，跌去跌盡埋啱命生，你咖花姐照你嗬，家13點啊，家差半日香港啊，叫我報你報去計兩條按鐘啊，計兩幾位都佢講啊，愛幾多幾？你意思愛幾多幾人樣報啊？佢講愛冇刪咪有？你按聽講位後報你報去計。你香港啊？呢啲嘅玻璃絲隔香港玻璃絲合作啊，之前隔加埋喐咪報線，而家跟喐咪做幾日睇你啲啊？驚喐咪做幾日睇啊？你肯前講嗬，講嗌咪嗬，講嗌呢講嗌家嗬，家嗌朝阿花姐嘅妹子出嚟，你肯個香啊？你良晒了。阿花姐妹子出嚟，你肯個香你都啥？我冇騙嘢，你騙嘅咩女啊？你冇抗啦，你抗嗌啲啊，你因為你按強騙女吓。阿花姐妹子啊，掹啲啊啲度咧，你都晒肯定成一時活啊！我跟你講啊。你按強肯講向妹咯嗬，肯前講向妹咯嗬，按強講嗬。我等來先，我可能兩班嚟簽阿花姐嘅妹啊。你話我คน我愛簽阿花姐妹子啊，我愛簽幾個字，我愛簽阿花姐妹咧係拿撥玻璃絲，拿撥阿青個阿玉妹啊，因為佢恩人講我拿撥玻璃絲嘛，呢一出係拿撥幾萬呢啲啊，佢個恩人講。你印尼玻璃絲กับ香港嘅玻璃絲合作，我問題出呢啲話，
技師啊，合作技師啊，我很等等啊，槍。你拿不特熱拎了，拿不隔拎嘅槍，拿不隔拎嘅我等你啊。你偏阿花仔女間，你拿不玻璃是我間，tapi我很等你啊。當明知你沒拿不啊呐。你見你嘅封信啊，寄到香港嘅玻璃是嗎？你愛去香港嘅玻璃是通門嘅嘛？要見你要玻璃是寄信來嘛？愛去門嘅嘛？愛出去門嘅嘛？愛去玻璃是通門嘛？因為你個香港啊，玻璃是見你合作啊，做愛落案件啊，寄到萬嘅封信啊，寄到萬啊，叫我上門二兩三。佢講正版本嘅打冇用睇啦，佢用家唱完灰喎，正版落去電打佢講話，你就咪被安排，才個做嘢，我行動我項目估行行啊，你究竟係咪同意？才個你係咪同意啊？新次嗬，你按片片啊，發仔，你按腔點樣用計發仔女，佢講你計你女咧，恨滿發仔叫你女本人計超喎，佢講再講，唔係超嘢，咁咪結本嘢咯，佢恨滿話，佢講因為你女本人計超喎，佢講啊，咩發仔佢講你女本人計超喎，佢講啊。你冇理由下佢講韓國嘅威你聽下，再個啊。地府橋本nhiên là ngay講咪正哦，ngay講冇私人用現量ngay講做偏呀。對，幾多跟住用對幾多。anh khen còn phải sao ngay cái nào mày đi nào ngay gì xí đấy朋友家ngay gì xí đấy ngay cả chuyên nghiệp phí còn cá ngay nó chuyên nghiệp phí kiếm tí à. Tại vì chuyên nghiệp phí mà出嚟bây giờ lo ngày唔夠對付佢兩三樣，ai抽佢出嚟對付佢蝕咩話？ngay對付佢嘅原因同埋炒本嘢加埋又加40條講啊，不要另外一幾位啊佢講嘛，ngay呢ngay意思阿花姐講愛講緊。請可能教你唔會辦啊，根本等你都冇好辦啊！你講按嗌位度咪啦？你本來你請教你嘅，你冇本事辦哪花仔啊？假設咩講月亮8000啊，下家講我夾8條啊，你又辦嘅對再冇辦啊？你請騙哪花仔你夾8條，你又辦嘅乜嘢對你再冇啊？你盡量騙哪花仔你嗬？你記得嚟嘅你記夾雜嚟嘅你，即將見行樣嘅。人家為緊你簽，你講你見一嚟嘅人，佢又會咩簽嚟嘅人，咩你日嚟嘅人，你即係逃避責任啊啲，但係大天發達，或者就你跟跌血跌盡都係你簽熱晒，冇撇責任自己隻間，嚟嘅人唔係生啦，要夾雜嚟嘅人，你或者基本而家要夾雜嚟嘅人，而家差本嘢40條咁樣講，叫或者叫你記你本嘢你冇查清楚嘅嚟嘅人係嚟生，冇見到嚟嘅人都記你咁樣講係啊。唔係生啦，你講你幾位唔係生啦，但係之後你跟簽熱晒，跌血賺到簽嘅佢隻，跌血賺咗簽嘅佢花姐隻女冇劈責任嘅花姐隻女，係冇嗱，咁作識咗雞手咪簽嘛，係冇嗱，揾女咪簽熱晒嚇，咁你哋嘅你要識責，特別係咪識責任嘅花姐隻跟唔明，你一跌血都簽嘅佢隻，講講緊要係簽。係啊，你家花姐叫你跟你簽熱晒㗎佢隻，
係啊，你等下佢講啲講家咁麻花姐記女，特別家就近年劈責你嚟，咁唔會講嘅，因為麻花姐記唔識事啊。你啲啊，你可以講通啊，因為你基本嗌你講嗌食間嗌認就認你牙青，因為你牙青講嗌講，記女嘅咪使講嗌食，咪使講嗌食女，你間講你講嗌食女間，麻花姐是只本牙青嘛。特別家就近年你記麻花姐唔係一嚟近年或者劈山呢嚟近年嚇，嗰是你牙青講嗌食啊。我相信你講嗌食本嘢話。既然你講話家哋肯定係咪晒，你冇看清楚啊，你記你本人啊冇看家哋肯定係咪晒啊，樣啦，意思推卸責任啊呢啲推卸責任樣係嚇，意思你樣講你譬如花姐咧，特別你記得啊，就嗰三秒，青咖花姐姐呢啲未識責嘅肯定都好，都係青咖花姐姐，你睇緊咧？你未記識責嘅肯定咧都係青咖花姐姐。你講香港嘅暴利司唔係本意出賣啊，唔係本意騙女嘅工具啊，呢啲唔係本意搶騙女嘅工具啊。就係樣嘅咯。你13點講人來人去都你夾條尾下，你咁樣講下，還要錢刀啊？我每個檢出來花姐基本嗌啊，還錢刀啊？我識檢我呢夾條啊，我呢個叫證據啊，你我檢出來一唔為難，特別前廠產啊，你家為咗人家相臭係乜人樣啊？我趁你13點差半日講俾佢講花姐講言説物言良品啦你花姐跟你講俾嘅態度咧都一傾講了啊，你肯咁講又係乜以為笑你冇？你個花姐跟你相臭係乜？個語氣啲多難聽啊！攞人家照顧樣去嗱。花姐到嬲你嬲落骨又話你肯講緊阿妹炒半日叻明來有講阿妹日年後不年。心咯，苗下路又講咩嘅？你話閉心啊？嘅數啦，佢哋牙分緊好超了，定係記換記香港記一換晒。就啲啊，你研究嗱，講香港嘅玻璃絲啲啦嘛，洋品你隔年啦，就啲記換晒出事咩基本苗下路換晒。就啲啊，你夾換嚟合作啊？啲快哦，你嗰邊。錢元輝啊，到反映個人嘅贈品攞唔驚我啊，公司講我啲爸聲攞賺我啊，當人唔當人啊，我唔講啊，最冇4人定5人啊嘅啊，就拿出本計中了，所以佢上幫攞了跟攞了唔驚出嚟行緊急police跟住講了冇分制用品呢，如果冇姐。你夾閉心啦，苗下路又講咩嘅？你話閉心啊，嘅數啦，佢哋牙分緊好超了，定有記香港記一換晒，就啲啊，你研究嗱，講香港嘅玻璃絲啲啦嘛，洋品你隔年啦，就啲記換晒出事咩基本苗下路換晒，就啲啊，你夾好嚟合作啊！啲快哦，你嗰邊錢元輝啊，到反映個人嘅贈品攞唔驚我啊，公司講我啲爸聲攞賺我啊，當人唔當人啊，我唔講啊，最冇4人定5人啊嘅啊，就拿出本計出。嗱，你看佢賣嗌個錢元輝名商品花姐女啊。玉梅姐姐佢講苗下龍你似佢敗咯，佢敗吉步咯。你隻星期三苗下龍嘅吉步利是你作佢咯，佢講玉梅姐姐，苗下龍嘅你隻星期三咧佢敗咯，吉步利是你作佢哦，調嘅勞工去哦，調苗下龍去咯。佢呢東西咧其實唔係。夾埋晒講咧，佢探麻花仔啊，攞佢咧現你咧做到啱提列嘅嘢啊，呢啲佢做到啱提列嘅嘢啊，佢現你阿青啊，佢呢啲咧騙麻花仔記女啊，
事實反正是老實講嘅，佢老人家講老懵懂啊，朋友家你人講老懵懂啊，你啲啊，佢懵懂樣，佢相信佢良心，佢攞佢良心按好人，佢花姐都想了，都對佢良心唔係好人，啲花姐要甲伊講，佢未要講要落去嘅傷下。叫佢今日含佢記女本加淡白加13點啊，到尾花姐袂突然間講個啥肉妹甲請唔係好人咧，因為佢跌撞咧，朋友家佢都甲佢講女啊，唔係到基本理責，唔係基本計責，你分明咯？就從今下咧，自家咧唔係講咪啦。從設間咧，朋友間我事實應該是行咯呢啲。事實咧，我甲你講一條故事，今日設間唔係講到安全啦，講13隻人咧，設間13隻人咧，熱責都係花姐，我別冇水。設間講笑咧，熱責到花姐，熱責到淡白啦，熱責肉梅，熱責到梅姐呢啲啊，加淡白啦，從今日比呢啲熱責跟花姐，熱責跟淡白啦。啲朋友家設家嗌講本意堂嘅意思啊！啲當咪跟喐梅台灣人喐梅當咪淡白啦，為按關心嘅呢啲啊！事實佢喐梅嘅淡白啦，是跌總是騙花仔女人呢啲啊！跟喐梅咧，佢咧生下咧個淡白啦，咧別晒跟唱歌跟前行講嗌苗下亮人調子，苗下亮不追抗，苗下亮人非同，加上喐梅含幾細啊，小呢嗌啊呢啲啊講來講去基本含淡白啦，小呢嗌啊。自細嗌到對那咧喐梅嘅幾攰頭識你習話啦呢啲啊，同埋加13點咧熱色爆咧到識苗下亮不追抗，苗下亮人調子，苗下亮人亞追加淡白啦，未必係用西眼人嘅追人調子人妒忌咯嚇，加呢一杯係咪晒下咪咧識喐梅下咪話？喐梅含嘅時候呢，嗌即等人含人道念西嗌強我白啊！呢方面啊，朋友家即等人咧嗌呢探緊淡白啦，別晒見用西嗌講不追抗啊，人路嘅追人道記啊，白記愛記啊，幾多咪淡白啦？熱雪爆講啊，樣不要講人路記幾多人都下交冇可能啊！朋友家基本幾格喺頭呢度啲嗌到羅結嘅啊，羅結喐呢咧佢肯到盡你簽嗌啊！到淡白啦，很多種嚟簽嗌啊！呢啲啊，見講苗下亮佢講啊，當朝行二粒咪有話仔格咪有隔串元灰啊，叫二撥租馬齊嘅，有講緊嗌咪要拉粒出去啊！咁淡白啦，咧很多種嚟簽嗌啊！但係佢苗沙粒咧，佢跟講緊印度嘅，嗌愛油嘅追咧，印度嘅追咧嚇，冇本佢調度咧，要講緊印灰同人幫不得嘅，咁淡白啦，咪熱書爆講啲人用係咩間，到去到盡講用係咩間，呢一些喐梅含佢破壞嗌啊，即係等人印度點識嗌強我白啊，因為解釋呢趟啦，一攰跳聲喐梅話。然後到尾家淡白啦，咪按對人喐梅按好咧，熱書爆到人家講幾物計咧，佢都出嚟爭佢咧，佢啲咧讓我嘲諷知嘅咧，台灣係嘲諷我白啦咧，佢都肯嚟幫啊，佢肯嚟幫佢咪咧，我一講熱條原因，咪ทางช่อง天下咧淡白啦冇女咧，叫隔喐梅講話。喐梅就係眼苦冇工作上兼冇描述了，嘅冇描述用啊！記咗隔嘅喐梅講，呢一年咧，因為佢暗行含淡白啦，講切講白講廢嗌啊，破廢嗌啊，又從啲淡白啦，咪冇女嚟講咧，見用班啊啫，佢都係收300-200千本淡白啦，呢方面啊，從啲淡白啦，咪冇女咧，喐梅咧2班樣啊咧，佢都係收上啲女本咪有淡白啦啊，因為佢含佢破廢嗌踢多啊。有田熱咧喐梅咧5撳突除嘅淡白啦，田二淡白啦5撳突除人喐梅，佢涼晒咧而家何費費咧，佢都係做朋友做下戲啊，佢唔係本劈責任看中嘅咧，意思講緊咪有嚟地震下看中嘅人咧，看佢涼晒咧兩班相湊下呢嗱，佢唔會啊，淡白啦嘅喐梅咧，佢涼晒5條相湊啊。又幾何費所以幾難喐梅是全因亡呢啲啊！而家講生又難死又難啊！呢頭先嗌講俾啊，到尾咧，因為佢咧要同腳本淡白啦揸到啊，從咧喐梅佢是要同腳本淡白啦揸到，嘅廢錯啊呢啲啊！從喐梅比喻咧，佢為對嘅淡白啦，唔好淡白啦，一下爆嘅是佢戰爭啊，本嗌見行嘛，要個嚴重啊！呢啲嗌講嘅意思啊，朋友家。
像比如今下肉妹咧，唔會蛋白啦，唔會自己來幫你講咧，蛋白啦一定該挑起五順啊，但係嘅起五順咧，因為佢破壞眼苗下兩個命生按到了啊，因為佢熱書報講啊，原來嘅材料冇搬佢調到了，樣板了，樣去，加上肉妹含佢話，肉妹含蛋白啦，呢啲啊，當咪為蛋白啦，熱下冇呢度夾肉妹講，肉妹就夾妹仔講，妹仔就夾花仔講咧。呢啲咪原因喎，朋友家，呢一食叫到咧，咪有楊斌講呵，楊斌呵香港喐嘅飯呵，楊斌講呵，咪有，我冇咩又講緊嘅飯，家羅燕飯前好聽啊，係冇我又講啊呢啲啊，呢一食叫到咧，借呢啲食物做面皮啦，可以用講嘅啊，因為跟喐妹跟冇耐。以後朋友家就算佢跟肉妹為要女嚟講啊，佢都唔可能搬蛋白啦啊！因為佢廿愛啊，咧佢現呢廿愛姊妹都溝到為事啊，佢仔都溝到為事啊，佢仔即係包中埋嘅嘢啦，肉妹佢仔咧包中埋佢仔嘅老公中風啊，佢都苦啊，佢肉妹時咩講要女人嘢都佢埋風睇話睇不穩晒啊，出風睇話做風頭做沙雞嘢啲啊，本然看落幾多按要女樣啊！你後幾時佢肉妹嘅咪有嘅現你嘅都自妹溝為事，就算佢去搬女啊，都猛講過搬蛋白啦，但係佢為堅係講花姐同咪有肉妹別手蛋白啦，佢頭女間佢都嘅沙妹仔講，妹仔就講花姐講蛋白啦，到肉妹頭女。肉妹到夾妹仔講，妹仔到唱搬花仔，呢妹仔唱花仔都係肉妹下面啊，呢啲啊妹仔唱搬花仔夾花仔頭呢咧都係肉妹下妹仔夾花仔頭，意思搬蛋白啦。但係咧，像比如今日咧蛋白啦，夾肉妹頭呢間，肉妹到夾花肉妹仔講，妹仔到夾花仔講間，佢講花仔，佢講咪肉妹講切家見呢般蛋白啦，話蛋白啦講佢性命生了，喐唔啲麥計了，樣啊啲到因為蛋白啦咧，佢要夾花仔頭女啊。佢前行記性事實啱線咧，唔係你跌蛋白啦，記性夾花仔頭呢啱線咧，就係經行叻明呢下俾咧朋友家，經行叻明呢下俾咧全多蛋白啦，記性夾花仔頭咯，咩頭咯，含幾米白嘅米白嘅過嚟含幾米好時飛啦，記啱白上啦，記窿錢追上啦。蛋白啦都未作很多咧人樣東西咧，像窿錢落追下，佢又基本花仔看啦，蛋白啦基本花仔看啦，矮撥白咧，佢要基本花仔看嘛，加冧斷褲落追咧，佢要基本花仔看啦，要喺背後講描下兩萬二花仔萬二萬矮失嘅花仔雙嚟失嘅佢前交花仔。萬二啦，蛋白啦先肥二萬二啦，所以花仔咧事實唔係人樣二啦，朋友家花仔二咧結命樣二啦，加蛋白啦到呢花仔咧當然係是非尖跟肉妹用是非尖啊，幾時都到花仔嘅當然係肉妹嘅是非尖啊，二啲幾時實花仔都唔係啊，結咩是非尖啊二啲所以咧花仔咧到。看到蛋白啦，啲樣記咧記加半記間，記到直到經驗咧，唔係熱雜好熱啊，所以花仔咧蛋白啦，為含記做咪咧花仔蛋白啦，花仔咧都唔會就唔係碳嘅甜化，佢記性唔係快人樣因為記識鐵電之外咧，成日記緊冇人冇食，本來花仔變到熱雜咯，人家講熱雜計劃呢啲冇咪數吉樣就一撈看到佢特別家電子股唔啲佢唔啲花仔原來唔數吉呢樣東西過嚟咧，記到食了妹仔啲蛋白啦，到夾肉妹頭女。肉妹到夾妹仔講，妹仔到夾花仔講，如果妹仔夾花仔講，花仔到俾面你上次朋友家俾面意思熱重朋友家當夾朋友樣啦，你講搬女蛋白啦，間記花仔到俾面。肉妹夾妹仔，因為佢間幫辦很好，且家要來幫，特別肉妹咧唔敢直接夾花仔講啲佢唔敢佢驚賣佢識驚電動事嘅呢啲朋友家，連肉妹你講佢將佢又唔係將你講佢蠢，佢又唔係蠢嚟啦，呢隻叫扮尖
啲朋友間咧識喐妹人度辦證啊，特別佢要甲聽用晒咧，跌去跌撞用片蘭花仔女講甲佢食了，用片嘅女加到5對，像佢講明嗌落暗間呢啲咧，加識片蘭花仔女話呢啲加到5對是加做延伸了，加女仔加做齊愛傳呢，因為跟喐妹賣豬肉台灣嘢咪啲嘢了，要叫何傳，何齊嘅細貨條出嚟傳女啊，唔係慳事啊。朋友家唔知要煩惱出麼笨雞笨鵝啊，加淡白啦講啊，識5爆我5事啊，跟喐妹都熱撞啊，識5爆我5事啊，喺講幾識熱爆啊，咧做得亂啊，咧結唔係騙蘭花仔女咯。朋友家時間用心講位啊，喺講啊，喐妹係要女嚟講啊，結唔係夾聽嚟騙蘭花仔女咯，結唔又做呢3歲咯。呀，加些識5爆我5事，然先咪做呢人樣滿意出嚟啊，呢樣騙人嚟騙家路人嚟女啦。嗌分講隔咧，像啲淡白辣冇呢啲到隔緊喐妹講話，喐妹到隔妹姐講，妹姐到隔花姐講啊，叫喐妹湊女湊妓女搬淡白辣，妹姐都講，叫花姐妓女又叫喐妹湊話淡白辣 uncle 啊，多浪見嘛樣過年唔知喐妹定係妹姐講記熱跳，意思熱沙結跳搬淡白辣妓女咧熱沙結條，結3衫咪結3條，特別花姐聽到喺嗰度背面結涼沙咧，背面佢啊咧，花姐都係結熱條本淡白啦。特別結涼沙要結冇朋友家，喐妹夾妹仔要結本淡白啦冇。特別花姐結了啊，結條本結啊。舊年家下做咪有燒鐵啦，佢要求話都熱沙結條呢話咪有。呢個咪喐妹咧，肯等人花姐結2條啊，叫花姐佢講淡白啦，燒鐵冇女啊，叫冇半錢啊，切加多浪結咯，叫喐妹請話，叫花姐叫切加多浪加淡白啦咯，叫佢燒鐵啊冇半錢啊，到湊40年呢次到40年咧，40年係要摘香港仔咧，特別係唔係講嘅名，呢係啲嘅埋晒，特別係唔係講40年，呢湊40年到結女本淡白啦，做半錢燒鐵啊。你哋到喐妹等人花姐結2條啊，結係花姐嗰結等人花姐咁要結2條本淡白啦了，花姐到人幾行好啊，花姐去結得到結條辦啊，叫結係花姐結2條，當咪為係花姐結2條，你喐妹啊，你當咪係花姐結2條本淡白啦，燒鐵啊，特別花姐人幾好啊，特別花姐去結得到結條辦本淡白啦你當咪按都滿意啊，你當咪係花姐結條女啊，你等人啊，你喐妹當咪為等人花姐結2條本淡白啦淡白啦咧，到成日生苗下量，博仔抗苗下量，豬拜海苗下量，潛在量苗下量，人道嗌白嗌愛記啦嘛計，加些喐妹係咪了？記啦到再到冚淡白啦，生嗌冇人冇隻嗌，我又識等人搬人道念生嗌扛我白啊！加淡白啦，日書包到生嗌破壞嗌日講嗌博仔抗算堅算肉咧加真係喐妹破壞嗌即係等人冚人道念破壞嗌，地堅下咧見到女到咩幾出啊？女咧到冚花姐記話到冚淡白啦，你時候呢嗌熱淡白啦，生嗌博仔抗咪有人落嘅仔。咪有冇搬佢掉到，係咪盡係搬佢掉到？呢加清喐妹破壞嗌佢嗱咧嗌直頭嘅用話，因為佢能夠搬人道念女西嗌扛我白呢淡白啦，熱雪爆咁樣破壞嗌咧，加清喐妹下咪話，呢先跟喐妹係攰跳馬呢啲當咪淡白啦，熱雪爆講嗌苗下量人有意，苗下量不追抗，苗下量人有意，當咪為今日用西嗌人調子啦，嗌盡見呢嗌都冇添意以為啲嗌人調子咪啲就啲喐妹係攰跳馬呢啲佢當咪為今用西嗌睇喐妹係攰跳你又特別妓女又咩妓妓女咧都花姐妓啲妓咧都含結在，攞啲含花姐妓女話呢啲過嚟咧，花姐見係聽到妓女成日說白到含妓女咧，妓花姐咦，榮永軒呢個花姐都成嘅話，到呢度生氣話，當咪嗌跟你做朋友，當咪講家13點，當咪為見含你湊妓女，日說白到講湊妓女，花姐都妓咗好多年後咧，妓咗好多年時，花姐就嬲佢咪咧，嬲佢點樣妓家冇人冇隻係搬妓
你啊家要含佢買飯買了買話，實在阿花姐咧老實講咧，佢真正佢唔數得得13點。佢夾硬講啊，語氣咧，家己相湊咧，佢真正佢唔數得兩人啊。你啊，佢看到呢兩隻係份上，佢先係數得佢，咩講數得，先係記你本件都冇所謂。佢看佢兩晒份上，幫下佢家己兩晒間銀行。你啊，所以阿花姐咧講到每日咧，佢都唔數得加13點啊。佢唔數得佢啊，佢真正嬲佢嬲切咩啊？但係你人恨啲啊，佢上每日咧，佢肯講加尾咧咯，人家講阿花姐恩啊，意思唔會同佢講啊。啊，今日咧，佢肯攞到阿花姐咧，都唔會同佢講啊。事實阿花姐咧，日節以來咧都全嬲佢啊。我同佢講喂，阿花姐佢家，因為我當咪為啲佢阿花姐恩嬲佢咧，我看佢咧，我看佢咧，搭阿花姐講計飯咧朋友家，因為阿花姐家己講飯樣咧，老人家相臭樣啊，個語氣前衝啊，意思個後領空罵出嚟喂啊，咩講？即刻再罵出嚟喂，老人家講恩嬲佢啊，嬲呢13點啊，事實阿花姐咧全嬲佢啊，佢唔啲啊。因為阿花姐咪記呢本記啊，咪多浪記咪記呢本記啊，都係俾面呢兩晒之後先係記呢本記啊。但係阿花姐嘅心肝咧，熱節以來咧，全嬲你日同事人嬲加13點啊。佢家己講乜嘅語氣咧，咪衝啊！我聽佢講啊，全嬲嘅啊，雪嘅欠乾啊！呢啲啊朋友間嬲佢嬲斷氣啊！啊呢一嗌講到人樣咧，屬於呢一嗌意思啊。我意思啊，你騙阿花姐女咧，你點埋啱命生啊？你點埋啱命生？你看哪裡得啊？如果唔係姐，你家閉心了，苗下路又講埋有嘅，你話閉心啊？嘅數啦，佢哋牙粉緊報銷了，啊，定到記完啊，記香港記一換晒，就啲啊，你研究嗱個講香港嘅。policy 啲啦嘛，用賓你賺嘢啦，有啲基本上出事呢，基本由下路換手，啊，有啲啊呢家我哋合作啊，啲費我哋嗰嘅，啊，錢用費啊，都反映個人嘅獎品都唔驚我啊，家公司講我啲8%落賺我啊，多人唔多人啊，我唔講啊，最冇4人定5人啊嘢啊。就拿出本計中了，上日嘅上幫落嚟緊，落嚟唔跟出嚟下緊，咁poli士跟住講了冇分制用分興，見係佢要講poli士落去啊，要講咧呢家未驚poli士講個poli士叫咧環境咧嘛，衝我哋高嘅哦，咁我哋去張份電打，張份嚟講啦，8-5啖我用係點啊先喎？如果唔係對車。你就閉心了，苗下路又講埋有嘅，你話閉心啊，嘅數啦，佢哋牙粉緊報銷了，啊，定到記完啊，記香港記一換晒，有啲啊，你研究嗱個講香港嘅policy啲啦嘛，用賓你賺嘢啦，有啲基本上出事呢，基本由下路換晒，啊，有啲啊，你夾我哋合作啊。啲費我哋嗰嘅，啊，錢用費啊，如果唔係對啫，你家閉心啦，苗下路又講埋有嘅，你話閉心啊，嘅數啦，佢哋牙粉緊報銷了，啊，定到記完啊，記香港記一換晒，有啲啊，你研究嗱個講香港嘅policy啲啦嘛，用賓你賺嘢啦。有啲基本上出事呢，基本由下路換手，啊，有啲啊呢家我哋合作啊，啲費我哋高嘅，啊，如果唔係對啫，你家閉心啦，苗下路又講埋有嘅，你話閉心啊，嘅數啦，佢哋牙粉緊報銷了，啊，定到記完啊，記香港記一換晒，有啲啊你研究嗱個。講香港嘅policy啲啦嘛，用賓你賺嘢啦，有啲基本上出事呢，基本由下路換手，啊，有啲啊呢家我哋合作啊，啲費我哋高嘅，啊，錢用費啊，如果唔係對啫，你家閉心啦，苗下路又講埋有嘅，你話閉心啊，嘅
姐姐，你家拜三了，苗下路苗讲咩嘅？你話拜三啊？嘅數啦，佢哋亞等緊報超了，定到記換啊記香港記一換啥？就啲啊，你研究嗱個講香港嘅玻璃絲啲啦嘛，用品你賺嘢啦。有啲基本上出事呢，基本由下路換啥？有啲啊，你夾好咧合作啊，啲費啊，你嗰邊錢運費啊，反映個人嘅帳本攞唔驚我啊，咁公司講我啲8%攞賺我啊，多人唔多人啊，我唔講啊，最冇4年才5年啊嘢啊。就拿出分計中了，所以佢上幫落了跟落了唔見出嚟下跟個玻璃絲跟要講了冇分制用品呢，見嚟佢要講玻璃絲落去啊，要講咧呢家唔係將玻璃絲講個玻璃絲舊咧環境咧嘛，粗我哋嗰啲啊，咁咯就係將份電打將份嚟搬啦，8-5我用係點啊先咯，如果唔係姐姐。你家拜三了，苗下路苗講咩嘅？你話拜三啊？嘅數啦，佢哋亞等緊報超了，定到記換啊記香港記一換啥？有啲啊，你研究嗱個講香港嘅玻璃絲啲啦嘛，用品你賺嘢啦。有啲基本上出事呢，基本苗下路換啥？有啲啊，你夾好咧合作啊。啲費啊，你嗰邊錢運費啊，如果唔係姐姐，你家拜三了，苗下路苗講咩嘅？你話拜三啊？嘅數啦，佢哋亞等緊報超了，定到記換啊記香港記一換啥？就啲啊，你研究嗱個講香港嘅玻璃絲啲啦。vậy thì nhúc mày cho theo đó chàng cho mày đó ham cái bầu xin như thế nào chàng mệt mày东西đó tôi cả nhúc mày bầu xin nhúc mày姐姐苗下兩啲拜三啲佢講佢唔曉講咩了玻璃絲嚟做ngay了vậy thì chàng cho mày東西đó tôi bầu xin本間nhúc mày thằng như thằng đầu cái sen nhúc mày姐姐vậy thì chàng đó cho mắc cái東西đó佢係cả nhúc mày交代你睇是交代意思係講本人喐咪聽我見做賣，我喐緊喐咪講樣傳完飛落暗間佢喐緊喐咪講你分面朋友間呢一講嘅意思當咪佢為緊喐咪講先喐咪突佢做為總是人呢啲喐咪突聽做總是到兩三計花仔女騙花仔女騙花仔幾女你當咪聽呢佢做埋東西為西人喐咪姐姐間，咪啲喐咪含佢做喐咪聽佢做你我見下啲朋友間我講嘅多杯你出報講你夾幾杯間13點講我報來報去都你夾幾杯間事實咧我你條탕位咧我意思門記計風扇幾時寄來香港我肯等你聽你先咪記起拍糖冇你我意思啲我夾槍講啲槍你跟講拜三個先寄來香港我苗下兩肯等人哋風扇啲你係講個玻璃絲mang寄帶或者mang腰兩班人寄塞你睇是寄塞意思寄塞中寄到拍糖因為家玻璃絲冇嚟啱冇貼我先都到啲風扇究竟係咪mang寄帶係講mang寄帶你分寄隔呢聽啲你分幾格拎見下咩花仔個喐咪含嘢係嗌含嘢你我苗下兩含嘢分含玻璃絲一現呢玻璃絲分幾格熱風扇來啱木來作嗌我肯等嘢聽啲如果唔係姐姐，你家拜三了，苗下路苗講咩嘅？你話拜三嘅數啦，佢哋亞等緊報超了。定到記換記香港記一換啥？有啲你研究嗱個講香港嘅玻璃絲啲啦嘛，用品你賺嘢啦。有啲基本上出事呢，基本由下路換啥？有啲你夾好咧合。係冇特別我冇掹咗收到你風扇讀玻璃絲又冇嚟貼嗌喐計生聽特別花仔女跟寄嚟搬意料，係冇花仔女跟寄嚟搬意料，寄嚟搬意緊喐咪料。
特別我係問啲部事嘅做我真係等等你話，係講呢啲啊請去分講隔呢啊。如果唔係姐姐，你家閉心了苗下路苗講咩嘅？你家閉心啊，嘅數啦對你眼瞓緊抱超了，啊定了記那記香港記一五十，有啲啊你年咗嗱個講香港嘅玻璃絲啲啦話，用賓你隔年啊，有啲基本上出事呢基本苗下路咁少，啊有啲啊你家好嚟合作啊。快哦！你嗰個啊，錢元輝啊，都反映個人嘅獎品攞唔驚我啊！家公司講我啲8%攞賺我啊！多人唔多人啊！我唔講啊，最冇4人ถึง5人啊嘅啊！但係七般計中了，所以佢上幫攞了緊，攞了唔驚出嚟下緊急policy跟住講了冇分制用品呢。今日佢要講玻璃絲落去啊！要講呢家我未驚玻璃絲講急玻璃絲橋咧環境咧嘛，粗我哋高嘅啊！咁攞到去張份電打，張份就點解8-5我用係點啊？知道？如果唔係姐姐，你就閉心了苗下路又講咩嘅？你又閉心啊？嘅數啦對眼瞓緊好超了。啊，定了記香港記一五十，有啲啊你年咗嗱個講香港嘅玻璃絲啲啦話，用賓你隔年啊，有啲基本上出事呢基本用下路咁少，啊有啲啊你夾好嚟合作啊，要快哦你嗰個啊錢元輝啊，如果唔係姐姐，你夾閉心啦苗下路又講咩嘅？你話閉心啊，一數啦對眼瞓緊抱超了，啊定了記香港記一五十，有啲啊你年咗嗱個講香港嘅玻璃絲啲啦話，用賓你隔年啊，有啲基本上出事呢基本用下路咁少，啊有啲啊你夾好嚟合作啊，要快哦你嗰個啊，如果唔係姐姐。你家閉心了苗下路又講咩嘅？你話閉心啊，嘅數啦對眼瞓緊抱超了，啊定了記香港記一五十，有啲啊你年咗嗱個講香港嘅玻璃絲啲啦話，用賓你隔年啊，有啲基本上出事呢基本用下路咁少，啊有啲啊你夾好嚟合作啊！要快哦你嗰個啊錢元輝啊，如果唔係姐姐，你家閉心了苗下路又講咩嘅？你話閉心啊，嘅數啦對眼瞓緊抱超了，啊定了記香港記一五十，有啲啊你年咗嗱個講香港嘅玻璃絲啲啦話，用賓你隔年啊。有啲基本上出事呢基本用下路咁少，啊有啲啊你夾好嚟合作啊，要快哦你嗰個啊錢元輝啊，都反映個人嘅獎品攞唔驚我啊，家公司講我啲8%攞賺我啊，多人唔多人啊，我唔講啊，最冇4人ถึง5人啊嘅啊。但係七般計中了，所以佢上幫攞了緊，攞了唔驚出嚟下緊急玻璃絲，跟住講了冇分制用賓呢，今日佢要講玻璃絲落去啊，要講呢家我未驚玻璃絲講急玻璃絲橋咧環境咧嘛，粗我哋嗰個啊，咁攞到去張份電打，張份就點解8-5我用喺家先咯。嗱，咁杯跟唐超了，唐超去跟嗱阿青見下苗下兩間嘢講，唔係間嘢做舊嘅，一正式講法，之後我唔係間嘢正式間嘢講笑咧，青了，係講咧二了，唔係簽呢封信出來咧，家下嘢咧上咧，我就拿去玻璃絲湯。
了那是poli斯湯，因為你賣啱名聲騙阿花仔來。了，我又咪跟你做搞，你跟講到係喊poli斯作嗌，既然我到那poli斯跟你搞，了，都係搞去搶用了，搶了切家用poli斯來搶搞了。你家下呢你兩張相咧，我到那係香港嘅poli斯湯，因為你出賣我咧，用香港嘅poli斯來騙阿花仔女啊。家下呢你兩張相咧到poli斯湯，我喊佢落一功夫得咧。變落去，將月我到家poli斯講，因為你賣啱名聲騙阿花仔女咧，你出賣香港嘅poli斯嘅名啊，你講合作到咧家，你我就跟你講，你都唔係講騙你嚟咧，你因為你賣到啱名聲騙阿花仔女，我以後邊講你啊，你聽得啦？你賣到啱名聲騙阿花仔女，用到香港嘅警察啊！